อ๋อ ตัวซีมอน โอ้ หมานปลาค่อใหญ่ แทงใส่โปด ฝนตกมามื้อแลงมาเฮียงกบมาให้ปนกันนะ ปลา ใส่ใส่ปอด โดดซับใส่ ปอด ส่ำกับโตมื้อเช้านี่ ใหญ่กว่าบ่จักนี่นะ ใหญ่กว่าเลย ส่ำกัน โอ้ย ส่ำกัน ซับเขาวางคอ โอ้ หัวมันใหญ่กว่า หากมันจ่อย มันจะจ่อย โอ้ ตัวใส่ สุดยอด หมานอีกแล้ว อีกแล้ว หมานอีกแล้ว ป๊าดโธ่ คักอีหลีตัวนี้ ใหญ่แฮงเลย พอดีเดี๋ยวมื้ออื่นนะ เอาไปต้มส้มใส่กันเลย ตายแล้ว เอาเข้าตู้เฮ้ย ตู้นี่ เข้าตู้แช่ นี่กินมื้ออื่น อยู่นี่ ซักใส่คอนี่เกือบบ่ถืก มันซักถืกหัวน่ะเปลินเลย บ่เข้าเนาะ อ๋อ มันซักถืกเนี้ยก็เอาเนาะ ไหลโดดขุบแล้วนะใส่ โดดขุบลงไป ใหญ่อีหลี ใหญ่คักเลย หัวแย่บ่ได้ก็บ่แฮงเลย โอ้ย ซัก หมานขนาดเลย ปลาดุกตัวบักใหญ่นี่ซักบ่ถืก ไปไป เอาไว้ เอาไว้ มันจ่อยเฮ้ย ใส่ถุง มันหิว ใส่แซ่มันนะ ใหญ่จังนี้เดินใหญ่กว่านี้ อ้าโธ่ โอ้ นั่น โอ้ย โอ้ มันเป็นกลุ่มเหย้าใช่ไหม ค้างไว้ ค้างไว้ มันอยากแทะ มันอยากแทะ ว่าแล้วมันตาย มันก็แสดงอาการวะ ยัดไปถุงแล้วผูกว่า เอาเจ้าให้มัน เจ้าไว้นะครับ เห็นมันดีเอาแล้ว น้อยแล้วไปปล่อยลงลีเด้อ เออ ยามบัดนี้ ยาม เว้นตัวเก่าแล้วมาจักอันนี้ เมื่ออยู่เพื่อนมันออกแต่ทาง ลุยลงมาหิว มันคือตัวเก่าเลยเด้พี่น้อง ใหญ่ส่ำกันเลย ต่างแต่ตัวนี้มันใหญ่กว่า แต่ว่ามันจ่อยเนาะ หัวมันน่ะใหญ่กว่า พอดีแล้ว เอาไปแช่ตู้ไว้มื้ออื่น เฮ็ดกิน ตายดอก เขาค้างในเฮือนนั้นมันสิตาย เขาค้างไปทางซีหน่อย ล่าสุดทางนี้ปิ้งอัน ปิ้งปลาอยู่พี่น้อง ปิ้งปลาดุกปลาเข็งนี่ พากันมาหาแทงปลา โอ้ เห็นหลับซอยสิครับ ปิ้งกินกลางคืนเนาะ มาเฝ้าโต่งกันกลางคืนเลยนี่ พ่อน้องเมย พรไซ ซีมอนพี่น้อง สบายดี ป้าป้าออกล่าอีกใช่เฮา ครั้งแรก ครั้งแรกในปีนี้ ข่อยไม่ ข่อยฮักกันแล้วนี่ ปลาดุกกินให้น้อง ว่าตัวบักใหญ่หนึ่ง ซับบ่ถืก โดดใส่เบิดเอง ป้าป้า กินได้ไหมหัวปลา ไปออกล่าอีก เพื่อฮอด ลอยลุย โอ้ มีฮอดปลานิลพี่น้องเอ้ย ปลานิลเด้นี่นะ ปลานิลออกมาแต่หนองไผ เฮ็ดใช่ มาจากของด้วย ดีเด้ ช่วย มา ปลานิลไผ เราหาเจ้าของ เราหาเจ้าของด่วน โอ้ ปงนูนมันตายแล้ว โอ้ย ตามมาหาเจ้าของเด้อ มาเอาเด้อ มันออกมาแต่หนองไผนี่ ปีนี้โคตรมัน ได้ทั้งปลาค่อใหญ่ ได้ทั้งปลานิล บ่เคยได้ปลานิลจักเทื่อพี่น้อง อันนี้เป็นครั้งแรกเด้ ได้ปลานิลอยู่ได้นะ ซุมื้อนี่ไผก็ปล่อยปลาหลายอยู่เด้พี่น้อง เนาะ ไผก็ปล่อยปลานิล จักออกมาแต่หนองไผ จักหน่อยก็ปลาเข็งใหญ่ข่อยแล้วสิมานี่ หมานจัด ได้ฮอดปลานิล สุดยอด สุดยอด เอาสิซะ นั่นนี่ค่ะเอี่ยน ฮะ โอ้ ค่าเอี่ยน เอาฮอดเอี่ยนบักนี่ เอาเบิด เอาเห็น ไปทางใด โอ้ มันย่างนับเลยเบ่ ปีนี้นาเฮาอุดมสมบูรณ์พี่น้อง มีฮอดปลานิล เอี่ยนก็หลาย เอี่ยนก็มี ปลานิลก็มี ปลาค่อใหญ่ก็มี ปลาดุกบ่ ใหญ่อยู่ ตามหาเจ้าของเด้อพี่น้อง เจ้าของปลานิลเด้อ มันบ่ได้มีชื่อไว้แหม ปลาไผก็จดชื่อไว้เด้อ มาเอาด่วน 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 ตัวใหญ่เยอะ ส่ำ 3 นิ้ว ปีนี้ได้ปลานิล จักหน่อยก็ปลาตะเพียนแล้วนี่ จักหน่อยก็ปลาตะเพียน ปลานวลจันทร์แล้วนี่ ออกล่ากับเด็กๆ พี่น้อง จับสิมาโอน เอ๊ะ ใหญ่บ่ โอ้ ถือว่าตัวใหญ่เติบเลยนี่นะ อ๋อ ใหญ่กว่าของเจ้าของอยู่ขนาดนี้ เออ ไคอยู่ เออ ถือว่าใหญ่นะนี่ โอ้ แสดงว่าปลาหน้าเฮาตัวใหญ่ก็หลายเติบเลยนี่ มันก็ได้ลง แม่นถ่ายอีกจักสองสามทิศนี่ห้วย จักสามทิศนี่มา แฮ่งสิใหญ่เลยนี่ ให้ได้กินเขา ให้ได้กินเขา ดอกเขา แม่น คันได้กินดอกเขาสิมัน นี่ ใส่ ใส่ นี่ คอใหญ่พี่น้อง ข่อยมาแล้ว ซักถืกแล้วพร ซักถืกแล้ว แล้วมันออก นี่ นี่ ซักเสลียงขาดไปเลย โตมันขาด นี่มาแล้ว โอ้ย ซักถืกบ่ได้ ใครแต่ได้ มันเป็นบาป ได้ นี่แหละตัวสีดี ตายอัน นี่ ใส่ได้ ใส่เด้ โอ้ มีใส่ได้ตื้นนั่นแหละ ตายเลย ตาย มาดูกันพี่น้อง ตัวใหญ่บ่ เออ โอ้ย หลุดซ้ำ ปาด เหล็กแหลมข่อยขาดเลย โอ้ เหล็กแหลมข่อยแทงขาดเลยพี่น้อง ตายเลย โอ้ เสียดายเด้ ปิ้งขนาดนี้ โอ้ เหล็กแหลมข่อยมันถี่โพด มา มาพี่น้อง กินข้าวตอบเด็ก นี่ เบิดเลย โอ้ย บักไส้เฮ็ดกินเบิดปาก หาปลาได้กินหัวหมู หิวข้าว นี่ ได้ฮอดปลานิล จักหน่อยกับปลานวลจันทร์ ปลาตะเพียนอะไรสิลงมาบาด อุดมสมบูรณ์แฮง ครั้งแรกนะนี่พี่น้อง ได้ฮอดปลานิล มีชื่ออยู่ เบิ่งปื้นปีนเบิ่งว่ามีชื่อไผอยู่บ่ เจ้าก็เขียนชื่อไว้ คันมีชื่อไผ ปลาไผนี่ตามหาเจ้าของด่วนปลานิลนี่ เอ้ย ปีกหัวมา อันนี้ปลาเข็งนี่ สงสัยปลาเข็ง บ่แม่นปลาเข็งนาเนาะครับ เข็งนา บ่แม่นเหรอวะ สียาวๆ แนวนี้นะ มีพันฟัง มึง ปลาเข็งคำแต่เก่ามันคือบ่เห็นวะ แต่เก่าแต่ยังน้อยใส่เบ็ดปลาเข็งคำใหญ่เลยใช่ ทำ 3 นิ้วมัน 4 ซิมมึงเนี่ยมัน ปลาเข็งคำ ไข่ ดูนี่คือปลานิล ไข่ ไข่เบ้อ ปลาไข่แล้วแซ่บ แต่ว่ามันสิบ่ได้ลูก ไข่ปลาเข็ง กินทีเดียวดับเลย กินทั้งแม่ทั้งลูก กินทั้งแม่ทั้งลูก ลูกก็ออกครับ ปีนี้คือมีแต่ปลาน้อยลงตรง เออ ไอ้ปีนี้ปลาน้อย ปลามัน ปลาข่อเฮากะเด้พี่น้องเลย มันบ่สูง อันนี้บอยแทงในสอดเลย โอ้ย มอนสิ ดูดิ ไข่ด้วยนี่พี่น้อง ปลาข่อไข่ ปลาหรือนะมอน ปลาข่อแม่มันก็ส่ำนี่แหละพี่น้อง ในไฮ่นานะมีแต่ส่ำนี่เนาะ ตัวที่ใหญ่ๆ นะคือ น่าสิหลุดมาแต่หนองแต่เขามีแหละ คิดว่า เอาผ้านี่มาพัน นี่ น้ำพันเจ้าของ นี่ ย่ามจะจับบ่คือ กินปิ้งปลากันเด้อพี่น้องเนาะ โอ้ มีพันหัวคน มีผู้ใดอยากบ่เด้ อยู่กับธรรมชาติ หากินตามธรรมชาติเนาะ บ่ได้ซื้อ ปอกเลย โอ้ย สิแล้วนะ นี่แหละพี่น้อง ฝนตกมาก็บ่อึดแนวอยู่แนวกินเนาะบ้านเฮา กินคนเท่านั้นแหละ มันบ่กินเท่าดอกนะ ถ้าบ่เป็นคน ควาย บกดิ บัวแก้วนั่นจิความ ปิ้งปลา โอ้ย ผ่าแล้วก็ไปงุ้มจะไผหั่น ปิ้งปลาคอ ผ่าแล้วจกออกมาแล้วก็ใส่หม้อ นี่โลดเฮ็ดอะไรกัน ทันบายเขาโลด บีบมะนาวจวดลูกสดคือกระมองแบะ มาเด้อพี่น้อง กินข้าวรอบดึก โอ้ย ทันไปใหม่เลยเลย กระดูกใส่ เลาะท้าแทงปลากับเด็ก มอง แสดงว่าเมื่อกี้ไงมอง คิดฮอดบรรยากาศไอ้แทงปลาปีแล้วพี่น้อง ปลาดุกหลายเนาะ แต่ว่าอันนี้ก็เห็นอยู่ปลาดุกหักบ่หลายปานใด กระมองใส่ หักมื้อหน้าก็บ่ได้ลงมาดอกพี่น้อง ปล่อยให้มันใหญ่เนาะ ปล่อยให้มันเลี้ยงลูกแม่ไข่ เพราะว่าปีนี้เฮา รอบนี้เฮาก็ถือว่ามาลองเบิ่งเนาะ มากินข้าวอยู่นี่ซื่อๆ หมกขมองหมา หัวปลาคอใหญ่ หัวปลาคอใหญ่เลยนะ สบายดีเด้อพี่น้อง เอ้ย ปิ้งปลานิลให้กินเนี่ยนะมอน ปลานิลไผได้เบิ่งพลิกดู มีชื่ออยู่บ่ บ่มีเด้อ ห้ามเว้าว่าปลานิลข่อยเด็ดขาด เพราะมันบ่มีชื่อ เบิ่งหุ่นมันนั่น ฮะ หุ่นมันคือไว้ ยองๆ เลยปลามันละ จะจ่อยยองๆ หึ บ่จ่อยบ่ยอง ปานใด หัวก็บ่โป บ่อ้วนอีก มีของไผ บ่มีของไผ ชื่อก็บ่มี สรุป เฮากิน ของเฮา อุดมสมบูรณ์ไปทีละปี ทีละปีเนาะ ปีแล้วนี่ก็ปลาเข็งใหญ่ ปลาเข็งพันธุ์ลง นี่ก็ปลาตะเพียนก็ลง ปีนี้ปลานิลลง บัดนี้เพิ่มเลยเด้ สิครบสายพันธุ์แล้ว ยังเหลือแต่ปลานวลจันทร์กับปลาในคำอำมาลา เออ อันนั้นมันกุ้งอ้ายปอยอะนะ โต่งได้กุ้งปีแล้วนี่ มีฮอดกุ้งกล้าม เนาะ อุดมสมบูรณ์ขึ้นเลยเด้อนาเฮานี่ มีทั้งกุ้งกล้าม มีทั้งปลานิล มีทั้งปลาตะเพียน มีทั้งปลาเข็งพันธุ์ พี่น้อง ปลาเข็งใหญ่ เอ้ย ยังเหลือแต่นวลจันทร์เนาะ กับปลาในคำเด้อพี่น้อง พวกนี่ก็เฮ็ดนาให้ใหญ่นี่แฮงอุดมคัก ปิ้ง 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 ปิ้งปลานิลพี่น้อง กับปลาคอ คือพวกเสียบแนวนั้นทำปลาคอน่ะมันบ่อยากสุก ถ้าซิมปลานิลพี่น้อง ว่ามันสิแซ่บบ่นี่ น้ำตาลเอา บรรยากาศอยู่กลางทุ่งนา ไปบ่ กินบอนเกาะตรงพี่น้อง ไปนำอ้ายละ ลงมาเล่นเนาะมื้อนี้ ลงมากินปลา กินข้าวอยู่พี้ มาดูปลาคอใหญ่ คนใส่ไปเอามาได้ ปลาคอใหญ่ อันนี้มัน หายาดอก ถ่ายแต่ฮูปไปเบิ่งเมีย เมียน้อยเพิ่นว่า นี่นะมันน่า กินแล้วปลา มันน่าสิ น้อยตัวเก่าหน่อย มึงเนี่ย ตัวที่สองเลยนี่ หลังจากที่โตมื้อเช้านี่ก็ซ้ำนี่แหละพี่น้อง ซ้ำกันเลยเนาะ ไซส์เดียวกัน แซ่บเลย ประมาณโล โลกว่า ว้าใหญ่เลย ตัวนี้หัวอยากโปะนี่จักหน่อย ตัวนี้หัวอยากโป โปคือพระเจ้ามันใหญ่ครั้งนี้เลยนี่ครับ ให้พี่น้องเบิ่งประมาณ 2 คืบกว่า นี่นะออกแต่หนองบ่นะมีแน่นอนพี่น้องปลาคอ เพราะว่าปลาคอนานี่มันสิบ่ใหญ่ปานนี้เนาะ คันอายุส่ำนี้มันหลักปีปลายแล้ว ปีปลาย 2 ปีแล้วปลามันสิส่ำนี้ ปลาคอนาอีหลีน่ะ ปกติน่ะใหญ่สุดก็ส่ำแขนมันก็ไข่แล้วพี่น้อง ส่ำแขนบ่ออยหรือว่า บ่ส่ำแขนบ่ออยมันก็ไข่นะ ส่ำนี้น่ะมันรุ่นแบบหลายปีแล้ว ออกมาแต่หนองแน่นอน กินจกขมอง เพราะว่า มีเขาแห้งแซ่บ หนองปลาทอมีนี่มันสิเต้นออกได้พี่น้อง ปลาคอนี่นะ มันใหญ่แฮง มันเต้นสูงเด้ ขนาดว่ามื้อเช้านี่มันแล่นมาแต่พี้ แต่ไฮ่นาตัวนี้มันแล่นลงมาใส่โต่งพี้ จนฮอดเคิ่งโต่งพี้แล้วมันแล่นนะ ความไกลนะพี่น้อง มันเต้น มันกบปลาบึก มันเต้นไกลอีหลีปลาคอใหญ่ ยับมายับมาเฮ็ดเขากิน โอ้ย มันเลยออกแต่คลองแต่หนองได้นี่ เพราะว่ามันเต้นไกล มันเต้นแฮง โป่งไกล ซอยเด้อ แล้วก็สิปิ้งปลากันกินเนี่ย ตัวนี้ก็สิเอาไว้เฮ็ดมื้ออื่น ไว้เฮ็ดกินพร้อมกันกับตัวอยู่เทิงเถียงเนี่ยพี่น้อง เอาไปคู่กันมันยังสิพอกันกินเนาะ เฮ็ดกินสู่กันกินมื้อ ต้มอื่น น้ำข้าวปุ้น ต้มเป็นน้ำข้าวปุ้นนี่ก็แซ่บเลยเนาะ น้ำปลาเค็มดิ หรือว่าต้มส้มก็แซ่บ บ่เฮ็ดหยังก็แซ่บ มันตัวใหญ่ ครั้งใหม่ เฮ็ดหยังก็แซ่บ ลากเด้อ เดี๋ยวถ้าปิ้งปลากินแล้วเนาะ สิเลิกจังสิเมือพี่น้อง กินข้าวแล้วเนาะ เอาเฮ็ด เออ ตอนใส่ซาวกระปุ้น โอ้ย บ่กินดอก เขาใส่มือแนวนี้นะ อุตส่าห์ไปล้างยังบ่กิน ฟัง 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 เสียงหยัง เสียงหยัง สิบ่กินกันตอนนี้แหละ อึ่งฮ้องบ่สู ฝนตกเลยอึ่ง ฝนสิตก เมื่อยนะ บ่ทันได้กินซ้ำผิวละ กำลังสิกินปิ้งปลา แซ่บ นั่นเด้ เอี้ยนกระซั่วใส่กระปุ้น เอามันกระเต็กใช่เลยง่าวหั่นน่ะ ง่าวก็อยู่ในมึง นี่เห็น มา มาพี่น้อง บ่ได้มักกินบรรยากาศแนวนี้เนาะ บรรยากาศเดิกๆ กินข้าวปิ้งปลา ใช่อยู่ พานไปห้วยก็น่ามันเห็ดคัก แซ่บเด้อพี่น้องนี่ ปลาข่อมันไข่เด้ เฮาก็สิกินกันแต่มื้อนี้นะ ห้ามลงมา ห้ามลงมาซัก บาดนี้ นี่บ่ใส่ อันอยากซักเดี๋ยวไปซักอยู่ท่าเรือ ซักแงะ ซักแงะ ไปกระลุยบ่ ไปกระลุย แหลมบ่เข้า สิปล่อยมันพี่น้อง บัดนี้เนาะ เฮาลงมากินซื่อๆ ปล่อยมันให้มันเลี้ยงลูกให้มันใหญ่กว่านี้ ถ้ากินบัดเดียวเฮา ถ้ากินบัดซีพุ้นละ เขากลมเขามันพุ้นละ ออก จังลงมา โอ้ มันยังสิมาหลายอยู่ปลา ถ้าฝนตกแต่แกงพุ้นละ มันลงโต่งพุ้นละจังกิน ปลามันจังหลายเนาะ เวลาถ่ายคลิป เวลา หลายหนึ่ง ยามโต่งมันจังม่วน โอ้ย ปิ้งปลาข่อยบักหลายๆ หนึ่งหมากินเบิด โอ้ย คนสามสี่คนเฝ้า ปลาแต่นอนเว้ากัน เออ เออ เหลือไปครึ่งหนึ่ง โอ้ย ปลานิลมันก็กินไปแล้ว ปลานิลก็เบิดไปครึ่งหนึ่ง โอ้ย มันกินครึ่งหัว มันกินครึ่งหาง มันกิน ซั่วสัมมาลีเนาะ เบิดปลาข่อย ปลาข่อสามโต แล้วก็ปลานิล อันนี้หัวหายตัวนี้ ตัวนี้หางหายปลานิล โอ้ย สุกอยู่บ่มัน เอาปิ้งเอา เอื้อ เวรกรรม หาย วู้ ว่าสิกินแซ่บๆ ลูกปลาข่อข่อย โอ้ย ตัวบักใหญ่เบิด โอ้ย กระตอกแล้วมันอีกเลยดอก นี่ ปิ้งปลาข่อมาเด้อพี่น้อง กินข้าวเดิก ตัวนี้เหลือขา ข้าวรอบเดิก นี่ กินข้าวรอบเดิกพี่น้อง โอ้ย กล่องข้าวน้อยขาแม่ เนี่ย เดี๋ยวสิกินให้เบิ่งพี่น้อง นี่ ขี้ปากมา ขี้ปากมา หาเว้า หมาสั่นก่อน แจ่วก็แจ่วแต่มื้อวานนี่ บ่แม่นพี่น้อง มันใส่กองเย็นกะ ว่าน้ำถือแล้ว มันสิฮ้อนมื้ออื่น มันสิเที่ยงคืน ข่อยไปกินหลายเทื่อมันเกลียดก้อย นี่ นี่ผู้ใดอยากพี่น้อง โอ้ย น้องเอ้ย นั่งหิวข้าวอยู่มาเด้อ ท้องฮ้องกรอบๆ เขาปลาข่อแซ่บกันซะเด้อ ลูกต้มมาม่ากินซะ ผู้บ่มีปลาข่อกัน กินอ่างคน แซ่บๆ อันนี้ ตัวนี้แฮงโหดได้นี่ ตัวนี้นี่เผลอบ่ได้นี่ เบิดแล้วได้นี่ มันขึ้นนำมาคำเลยได้ มันยังกลับลงมาอีก ตื่นบักมอนมีต่อยจัก แจ่ว มันจะตีมัน เอาหมาเป็นบ้านะบักมอน มันเมาซ่ากูหัวตายมันหมา แซ่บไหมครับ หัวนำบักวีบักมอนงอกงอก ขนมปลาข่อใหญ่ก็ไว้กินมื้ออื่น ถงขาดไปเลยจัก จริงๆ ปลาข่อตัวบักใหญ่นะ หมาลักตัดถงขาด ตัวนี้ตัวบักใหญ่ มีไข่เพราะไข่ก็หาย หมาไปละ สรุปไผสินอนอยู่ปอโตงนี่ บ่มี บ่มี บ่มีบ่ เนี่ยมานอนแบบเปลี่ยนบรรยากาศนอนอยู่หน้าเนาะ ตื่นมาแม่มับแม่มับ พอดีได้อันยิงเอาอันเอาเหล็กแหลมซักเอา มาย่าง ผู้เห็นก็บ่บอกเลย ลอยไปซักปลาซิแหละ ย่างใส่ตันคือหมูเด้อ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง มื้อนี้ก็พากันมากินปลาอยู่อันนี้เนาะ แต่ว่าปลาก็บ่ได้ลงโต่งดอก เฮาไปแทงเอาตามไฮ่นาเนาะ หาเลาะแทงหาแถวไฮ่นา ปลาค่อก็มีแต่ไซส์ใหญ่อยู่ได้ปีนี้ ขนาดหัวปีเลยพี่น้อง ส่วนตัวใหญ่ๆน่ะ โอ้ สุดยอดเลยแม่มัน ไปแล้วพี่น้อง สบายดี ฝากเบิ่งคลิป สบายดี ฝากเป็นกำลังใจให้เด้อเนาะ